ไหม สวัสดีครับผม สวัสดีครับผม วันนี้ไปทำอะไรครับผม มาทำอะไร มายามเบ็ดครับ ยามเบ็ด ไป ครับผม ไปชมกับบ่าวเอกครับผม ไป ไปนำกัน หลังแรกครับผม คือสิหมานอยู่ครับผม ใส่บางแรงครับผม ใส่บางหนึ่งครับผม ไปนำกันครับผม ไปนำกัน โอ้โต โอ้โต ลุยน้ำลุยหยังไปเลยครับผม น้ำขึ้นครับผม บางบาท ถือไปเอก ปลา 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 ไปแล้ว กำลังปลาดิ้น ปลาดิ้น ปลาดิ้น ขอ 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 จับเลย ไปเลย ไปเลย ขอช่อน ปลาช่อน ช่อน จับ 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 พุดเอา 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 เอาตัวมันแม่ เอาตัวมัน จับคอมัน นั่นแหละ โอ้ย แหกหมาน แหกหมานครับผม ฟู 3 โลครึ่ง ปาดโถ ปาดโถ ถึงเลยเอาของงามาอยู่ โอ้ บ่าวเอกเอาละครับ เบิ่ง เอามาเบิ่งก่อนนะ มันตาบอดอยู่บ่ โอ้โถ ครับ ว่าอยู่ได้ยินเสียงตามตามอยู่ ใส่โซ่เบิ่งกันนะพี่น้องเอ้ย เฮ้ย เฮ้ย หลุด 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 ถือไว้ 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 หลุด กินเลย กิน โอ้ เอาใส่ถุงครับ ใส่ถุง พอได้อยู่ครับ พอได้อยู่ เป็นเบ็ดปอมเด้อพี่น้องเด้อ เบ็ดปอมครับผม นี่ครับผม ปลดออกได้บ่ล่ะ เอาใส่แยงก่อน เอาใส่ถุงแยงก่อน แล้วค่อยปลดคาถุงนั่นเลย โอ้โถ ได้เลยครับเด้อ ได้เลย โอ้ย หมานแท้วะ เบิ่งน้ำไอ้นี่กำลังขึ้นครับผม น้ำบางบาทครับผม เป็นบางบาท ตามเลยเพิ่นว่า ว่าอยู่วะ ออกได้บ่ กินเลิกโพด ใช้งานมึงดู เอาแล้วครับผม โอ้ย โอ้ ดีใจขนาดครับผม เห็นรู้ ยามมึงดูหลังนี่ก็ได้ ขึ้นมาสิ ไปสอดใส่หญ้าไว้ อย่ามันหลุด อย่ามันดึงไปนะ ยังอยู่ ยังอยู่ ตามเหยื่อไหมบ่ล่ะ ตามมา นี่ครับผม เบิ่งเด้อครับ โอ้โห สุดยอดเลยครับผม ปลาช่อนครับผม เบิ่งน้ำครับผม เพราะว่าช่วงนี้ก็น้ำขึ้นครับผมนี่ บ่าวเอกตามเบ็ดครับผม เป็นเบ็ดปอมนะครับเด้อ เพราะว่าน้ำมันขึ้นจังซี่ก็ใส่เบ็ดปอมครับผม เพราะว่าปลาดึงมันจะบ่จม ถ้าเป็นเบ็ดไอ้คันเนี่ย ดิ้นสองสามทีนี่ก็หลุดแล้วครับผม อันนี้ครับผมนี่ เพิ่งลงมือครับผม เดี๋ยวไปยามนำกันต่อไปครับผม ไปลุ้นครับผม เด้อพี่น้องเด้อ ใส่ไปจังซี่ครับผม กวดดีๆ แล้วก็ใส่ครับผม ปลาไหลนี่ชอบครับผม โอ้ นี่เอียนดึงครับผม เอ้า เสียงบ่อนนะ ไป ตามเลย มาครับผม ทางนี้โดนแล้วครับผม นี่โดนแล้ว โดนแล้ว เอา บ่าวเอกจัด เอาคู่วางไว้อันเทิงๆ พี่เอก เอาเลย เอาเลย วางไว้กัน วางไว้กัน บ่าวเอกพอแล้ว มาลุ้นครับผม ดึงงาขึ้น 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 มันสิหลุด ดึงงาขึ้น ปลานั่นละ ตึกตึกตึกอยู่ เสางาขึ้นมาเลย ดึงงาขึ้นมาเลย อ๋อ อย่าไปดึงมันแม่ เสางา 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 ดึงงาขึ้นมา บ่ต้องดึงเบ็ดเด้อ ดึงงาขึ้นมา ดึงงาขึ้นมาอีก ได้แล้ว ปลาหยัง ปลาเสื่อมครับผม โอ้ ปลากระแยง ปลากระแยง กระแยง ระวังเด้อตัวนี้ ปลากระแยงครับผม โอ้โถ ปลดออกจากหมากเบ็ดเลย หักเงี่ยงเลย อันตรายครับผม บ่ให้ปักมือซุมนี้เด้อ อันตราย พุ้นน่ะ 3 โลครึ่งครับผม เอ้ย เบิ่งเด้อ คันไม่ได้เอามือ โห อีแม่เอ้ย อยู่ไสน้อ นั่นแหละครับนี่ ปลากระแยงครับผม พุ้นน่ะ เอ้ย เอาโชว์พี่โชว์น้องนะครับผม โอ้ย เอาไฟออก โถ โถ ไปครับผม ไป ใส่ของ ใส่ของ สังเกตง่ายๆ ครับผมนี่ เชือกตึงนี่แม่นเลยครับผมนี่ บ่ปลากะเอียนล่ะครับ เอา ค่อยๆ เบิ่ง ดึงหญ้า ดึงหญ้าขึ้นเลย อย่า อย่าดึงเชือกเด้อ มันจะขาด ไปทางใด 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 ทางพี้แหละ ทางเจ้าของพี้แหละ ดึงหญ้าขึ้นนะ มื้อนี้ดึงหญ้าขึ้นเลย ห้ามดึงเชือกมัน ดึงหญ้า ใส่ละตัวมัน เอาลุ้นพี่น้องลุ้น บ่มีดอกเบ็ดเปล่าอ่ะ ของแท้แล้วเนี่ย เอียนแท้ๆ ครับผม นี่ใส่น้ำปลา หามาอีก มันอยู่ไกลพี้ มันอยู่ไกลพี้ ดึงกันอีก ดึงหญ้า เอียน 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 ใส่ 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 นี่เด้ ป๊าด ตัวละโลตัวนี้ เอาขึ้นมา เอาขึ้นมา โอ้ย ตัวละโลว่าท่าน โอ้ พุ่นน่ะ ปลาไหลครับอันนี้ ของแท้ เอ้ย มันขนาด เดี๋ยวหาวิธีเอาออกก่อน เฮ้ย แน่นอนนะวะ โอ้โห ครับพุ่นน่ะ ยิ้มบุยๆ เลยครับ โอ้ อันตัวละโลอะ ดึงขึ้นมา โอ้ย สุดยอดครับผม ไป เบิ่งเซียนเอกเกาะเบ็ดครับผม เฮ้ย ครับ เกาะหมดทั้งตัวเลย เอ้า เสียมบ่ โอ้ ป้า ดึงขึ้นมา ดึงขึ้นมา จับอันนี้เลย บ่ล้มหรอก ลุ้นครับผม เอ้ย กะแง่งคือเก่า ระวังเด้อ ดึงเลย ดึงเลย เอามาใส่กระคุเลย ค่อยดึงหญ้ามันขาดเลย ดึงหญ้ามา บ่เซียนปานใดเพิ่น บ่เซียนปลาสะแงงครับผม ย่าน เอ้ย หลุด อ่าน ดอกป้อม แม่น ตัวนี้ป้อมจมเลยครับผม ลุ้น มาลุ้นนำกันครับผม นั่นแหละ ข้างหน้านั่นแหละ พุ้นละ ปลาที่อยู่เลาะเทิง เบิ่งครับผม เบิ่ง เบิ่ง ป้อมจมครับผม ไล่ไปเลย ไล่ไปเลย ดึงขึ้นมาเลยบัดนี้ ดึงบ่ อย่าไปดึงนะ ดึงหญ้าไหม ซาวหญ้านำ ถ้าเป็นปลาคอใหญ่มันสิหลุด ดึง แม่นหยัง ช่อนบ่ ฟ้าวครับผม ฟ้าว พลาด หลุดครับผม อ้าว เสียดายแท้วะ ตามเหยื่อครับผม ลุ้นๆ มันๆ ครับผม ใส่ไปตะกี้นี่ครับผม แล้วก็ยามกลับเลย อันนี้เป็นไส้เดือนนะผมเด้อ ไส้เดือน เอาของหญ้าไว้นะครับเด้อ มันจะเอาไปทางน้ำเด้อ เป็นเบ็ดป้อมครับผม แบบบ่ใส่คันนะครับผมเด้อ ผมเล่นทางนี้ น้ำลงแล้วครับผม ตอนมายังหลายอยู่ครับผม โอ้ หมื่น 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 เบิ่งนี่พี่น้อง ปลาหยังเจ้าอ่ะ ปลาก้าครับผม พุ้นละ พุ้นละ โอ้โห ไปครับผม ปล่อยไว้นี่แหละครับ เบิ่งครับผม เบิ่ง เบิ่ง ไป ดึก ดึกอยู่พุ้นละครับ พุ้นละ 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 เฮ้ย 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 ขึ้นมา ขึ้นมา บ่เอาขึ้นมาไปคันหั่น ปลาดุก ปลาดุก เอาใส่พี้เลย เอาใส่พี้เลย ใส่คูเลย ปลากระแยง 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 เอาสิหลุด เอาขึ้นดีๆ ปลากดใหญ่ตัวนี้ เอาใส่คู เอาสิหลุด โอ้ พุ้นละครับ อุ้ย โถ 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 อายุว่ะ เด็ดครับผม บางบาทครับผม แม่น้ำบางบาท เอียน ไอ้พงษ์ เอียนบ่ บ่ คันต่ำๆ โอ้ย เอียน เอียน อันนี้ดึงยากขึ้นมา ดึงขึ้นมา มาลุ้นนำกันครับผม ลุ้น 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 บ่มี ใส่ เบ็ด ปากเบ็ดนี่ เบ็ดเป่า หัว ไปนำกันคือเก่าครับผม ตัวใดหล่อนกะใส่เหยื่อไว้ครับผม เอียนบ่ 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 ฮะ ปลาไหลครับผม น้ำลงเร็วครับผม แป๊บเดียว มาใส่ไว้ ใส่ตะกี้นี่ครับ ใส่เสร็จแล้วกะยามกลับเลยครับผม บ่าวเอกกำลังตามเบ็ดครับผม รอบเช้าก็มาอีกรอบหนึ่งครับผม พอรอบนี้ก็ใส่เสร็จแล้วก็คือกลับเลยครับผม ประมาณเวลาทุ่ม 2 ทุ่มครับผม ก็ลงไปถ่ายไว้ครับผม เดี๋ยวพรุ่งนี้ก็เอาให้ชมครับผม ไป บ่าวเอกพากลับ ไปครับผม ไป นกไก่นาฮ้องครับผม ต่อไปก็สิเป็นนกกระปูดเด้อบัดนี้ พู้นครับผม ของแท้ฮ้องแล้ว ก็ไปชมครับผม ตามไป ใส่อยู่ประมาณ 50 หลังครับผม เบ็ดป้อมครับผม เฮ็ดชั่วโมงหนึ่งก็ใส่เลยครับผม เอามาใส่เลย พอได้กินครับผม พอได้กิน บ่หาก็บ่ได้กินครับผม น้ำลงเก็บก่อนครับผม ตัวนี้น้ำลงแล้ว บ่หาก็บ่ได้กิน บ่หาก็ได้กิน คือเก่าครับผม คันซื้อเอา ไป บ่าวเอกจะเก็บเบ็ดแล้วผม ตัวนี้น้ำลด น้ำลงเร็วครับผม แป๊บเดียว ลงแล้วครับผม ใส่อยู่ 50 หลังครับผม ก็พอได้กินครับผม ตัวนี้ป้อมหายครับผม อยู่นี่แหละ ประมาณนี้แหละ นี่ เห็นไป ข้างหน้าไหมพี่ หม่องไฟพี่ ไฟไหม นั่นแหละ เออ นั่นแหละ พ้อป้อมไป ใจเย็นครับผม หลังนี้ใจเย็นเลยครับเลย บ่ต่ำกว่ากิโลนึงละตัวนี้ อื้อ บ่าวเอกเอาแท้อะ เอาเครื่องตัดหญ้าวะ เอาแล้ว เอาเครื่องตัดหญ้ามาตัดในน้ำมาท่าน งึดหลาย เอาพี่น้องครับ หลังสุดท้ายแล้ว หลังที่ 50 เอาลุ้นครับผม เอาแล้ว บ่าวเอกจับขึ้นมาแล้ว ปู๊ย ดอกนี่ ป๊าดโธ่ 3 โลครึ่ง อื้อหือ ปลาไหลครับผม ปลาไหล พูดอะ โธ่ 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 โอ้ ถือว่าใหญ่เด้อครับ เด้อ งัดตั้งโดน โธ่ สุดยอด สุดยอดครับผม โธ่ หมาน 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 โอ้ สุดยอด สุดยอดครับผม เอ้า บ่น้อยเลยครับนี่ ขนาดว่ายามกลับเลยครับนี่ ตอนกลับก็คือกลับเลย โอ้ย โธ่ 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 เอา คลิปนี้ก็ได้พออยู่พอกินครับพี่น้องครับผม ได้หลายอยู่ เบ็ด 50 หลังครับผม คือใส่แล้วก็เก็บเลยครับผม เอา ขอลาพี่น้องเท่านี้ครับ สวัสดีครับ ขอบคุณครับที่รับชม